돈이 어디 갔냐? 아유, 저건 또 왜 때려부셔? 아가들. 돈이 또 어디 갔니? 돈이 어디로 돌아다니니? 땅콩 하지마. 어디 갔니? 어디 갔니? 염소들 어디 갔니? 깜짝 놀랐어. 너 따라오는 줄 몰라서. 귀염둥이들. 돈이야. 왜 자꾸 따라와? 아, 그쪽 뚫린 건 또 어떻게 알아서 정말. 네가 제일 똑똑하다 진짜. 밥 먹으러 왔어. 농사를 정말 못 짓는구나. 염소들 다 어디 갔니? 염소들 밥 먹으러 갔나? 염소들 다 밥 먹으러 갔나? 저기 있구나. 아, 장미는 좀 먹지 마라. 야, 장미 이제 싹 나오기 시작하는데 먹지 마.